各位朋友，大家好。呢個禮拜，印度東部西孟加拉邦 West Bengal 突然爆發尼帕病毒 Nipah virus， 疫情已經確認有5宗確診個案，近100人要居家隔離或者集中檢疫。世衛組織 WHO 話，尼帕病毒致死率可以高達40%至75%，係目前最致命嘅病毒之一。呢一次事件嚟得急，傳播快，特別係醫院內已經出現醫護人員感染，情況相當嚴峻。以下詳細同大家講清楚呢一次事件嘅前因後果、病毒背景、症狀、應對措施，同埋大家應該點樣保護自己。2026年1月中旬，西孟加拉邦加爾各答 Kolkata 附近嘅巴勒石地區，一間私人醫院 Narayana Multi-Speciality Hospital 首先發現問題。最早係2名護士，一男一女確診尼帕病毒，佢哋喺醫院工作期間感染，之後疫情迅速擴散，到1月23號左右，已經確認總共5宗個案。最初2名護士，其中女護士情況最危重，已經陷入昏迷，喺深切治療部 ICU 留醫。之後新增咗1名醫生、1名護士同1名醫護人員。所有新增個案都同呢間私人醫院有關，顯示係典型嘅醫院群聚感染。印度衛生當局反應好快，即刻將病人轉送到加爾各答東部 Ballyhata 嘅傳染病專科醫院接受治療。其中男護士情況有改善，但係女護士仍然好危險。當局同時展開大規模接觸者追蹤，將近100人，包括醫院同事、病人家屬、密切接觸者，要求居家隔離14至21日，每日都要量體溫同報告症狀。大約有30幾人要更加緊密監測。呢次爆發同以往印度尼帕病毒主要喺南部克拉拉邦 Kerala 爆發唔同，今次係北部西孟加拉邦，地理位置更加接近加爾各答市中心，人口密集，一旦控制唔好，後果可以好嚴重啦。尼帕病毒係乜嘢？起源同歷史。尼帕病毒係一種人畜共通病毒 Zoonotic virus， 屬於副黏液病毒科 Paramyxoviridae， 同 Hendra 病毒係近親。佢最早喺1998年至1999年喺馬來西亞同新加坡大爆發，當時透過豬場傳播，導致超過100人死亡，超過100萬頭豬要被撲殺。病毒得名來自馬來西亞 Nipah 小鎮，自然宿主係果蝠，特別係 Parupus 屬嘅大胡蝠，又叫 Flying Fox。果蝠本身通常唔生病，但係會透過尿液、唾液、糞便排出病毒。人類感染主要途徑有3種：一、食咗被果蝠咬過或者污染嘅水果，例如棗子、芒果、果汁；二、直接接觸受感染動物，豬、馬、狗；三、最恐怖嘅係人傳人，透過呼吸道飛沫、唾液、體液，尤其喺醫院照顧病人時最易感染。印度自2001年起已經爆發過好多次，今次2026年西孟加拉邦爆發，係該邦相隔19年後再次出現，顯示病毒仍然喺當地環境循環。尼帕病毒潛伏期通常係4至14日，最長可以去到45日，感染後病情好快惡化。早期症狀：頭1至3日，高燒38.5攝氏度以上，劇烈頭痛、肌肉痛、疲倦、喉嚨痛、乾咳，可能有嘔吐。中期3至7日，出現神經系統症狀，痔肺、頭暈、意識模糊。開始腦炎 encephalitis， 病人會變得迷迷糊糊。晚期7日之後，嚴重腦炎、抽搐、昏迷。呼吸衰竭、急性呼吸拱壁綜合症 ARDS， 部分病人出現非典型肺炎。最嚴重嘅病人會喺症狀出現後24至48小時內陷入昏迷。今次爆發入邊嘅女護士就係呢個情況。世衛估計致死率40%至75%，視乎醫療水平同爆發規模而定。康復者當中約20%會有後遺症，例如長期癲癇、記憶力衰退、性格改變，甚至遲發性腦炎。目前完全冇特效藥，亦冇疫苗可用。治療純粹係支持性療法，維持呼吸，控制腦水腫，防止繼發感染。抗病毒藥，例如利巴韋林，有時會試，但效果有限。
根據目前資訊，呢次爆發好大機會係醫院內人傳人。最初2名護士感染之後，病毒透過飛沫或者接觸傳俾其他醫護同病人。西孟加拉邦果腹數量多，果腹污染食物或者環境都係可能源頭。印度北部同東北部果腹棲息地因為都市化同氣候變化而被破壞，果腹被迫靠近人類居住地，增加溢出 spillover 機會。今次喺 Barisat 醫院爆發，反映醫院感染控制措施可能唔足夠，例如 PPE、個人防護裝備使用、隔離程序、消毒等有漏洞。5. 印度政府同醫療系統應對。印度衛生部同西孟加拉邦政府反應相當迅速，即刻設立專門隔離病房，全方位接觸者追蹤 contact tracing， 要求近100人居家隔離，加強醫院感染控制指引，呼籲市民避免食生果汁，避免接觸野生動物。但係挑戰好大，印度醫院人多，資源有限，醫護感染風險極高。今次已經有3名嘅醫護確診，顯示問題嚴重。呢次事件已經引起國際高度警覺。泰國即時對所有來自印度，特別西孟加拉邦航班旅客做體溫檢查同症狀篩查，派發健康警覺卡，要求旅客如果有症狀即時求醫。台灣將尼帕病毒列為第5類法定傳染病，加強監測。香港雖然暫時未有特別新措施，但衛生署一向對尼帕病毒保持高度警惕，機場同醫院都有相關應變計劃。世衛組織將今次事件列入監測名單，提醒全球準備好應對。共同點係全部都涉及醫院感染控制失敗，教訓就係早發現、早隔離、嚴格使用 PPE 係最有效方法。普通市民可以做嘅預防措施。1. 避免食來源不明嘅山棗汁、生果汁，特別係樹下採摘嘅。2. 唔好接觸野生果腹或者死果腹。3. 如果去印度旅行，特別係西孟加拉邦，要戴好口罩、勤洗手。4. 出現發燒、頭痛、痔肺等症狀，立即求醫並告知醫生旅行史。5. 醫療機構要加強訓練同裝備。目前疫情仍然局限喺西孟加拉邦，暫時未有大規模社區傳播跡象，但病毒傳播力強、致死率高。如果有超級傳播者出現，後果堪虞。科學家目前最迫切需要開發有效疫苗。目前有幾款 mRNA 同病毒載體疫苗喺研發，特效抗病毒藥，更快速檢測方法。呢次印度西孟加拉邦尼帕病毒爆發，雖然目前只係5宗個案，但已經敲響警鐘。尼帕病毒係 WHO 列為優先研發對象嘅高危病原體，隨時有機會變成全球威脅。我哋喺香港雖然距離印度遠，但航空交通發達，必須保持警惕。希望印度當局可以快速控制疫情，祝所有病人早日康復。